డాక్టర్ గారు, అనూష ఇలా అడుగుతున్నారు. మా బాబు వయసు 21 నెలలు. వాడికి ఈ మధ్య బాగా జలుబు చేస్తోంది. డాక్టర్ దగ్గరికి తీసుకెళ్తే యాంటీబయాటిక్ మందులు ఇస్తున్నారు. అవి వాడిన తర్వాత తగ్గుతుంది. అయితే గత 3 రోజులుగా వాడికి జలుబు చేసి చెస్ట్లో నిమ్ము చేరింది. శ్వాస తీసుకుంటుంటే శబ్దం వస్తోంది. వాడికి యాంటీబయాటిక్స్ వాడినా మళ్ళీ మళ్ళీ ఇలా ఎందుకు అవుతోంది అని అడుగుతున్నారు. అనుష గారు, రిపీటెడ్గా తరచుగా ఈ యాంటీబయాటిక్స్ వాడడం వల్ల నెక్స్ట్ టైం ఇన్ఫెక్షన్ వచ్చినప్పుడు ఆ యాంటీబయాటిక్ పని చేయకపోవడం అనేది మనం చూస్తూ ఉంటాం కామన్గా. రెండోది, ప్రతి జలుబు ప్రతి దగ్గు వచ్చినప్పుడు యాంటీబయాటిక్స్ ఇవ్వాల్సిన అవసరం అనేది లేదు. ఎందుకంటే నార్మల్గా 90% ఆఫ్ ద టైమ్స్ మీరు చూసారంటే ఈ జలుబు లేదా దగ్గు కారణం వైరల్ కానివ్వండి లేదా అలర్జిక్, దీనికి సంబంధించిన కాఫ్ కోల్డ్ మనం కామన్గా చూస్తూ ఉంటాం. సో ఈ కాఫ్ కోల్డ్ అనేది ఒక్కొక్కసారి 1 వీక్ వరకు కూడా స్ట్రెచ్ అవుతూ ఉంటుంది. కామన్గా 3-4 డేస్ చూసి జలుబు దగ్గు తగ్గకపోతే వెంటనే డాక్టర్ దగ్గరికి వెళ్ళడం, యాంటీబయాటిక్స్ వాడడం అనేది మనం చేస్తూ ఉంటాం. ఇది కామన్గా మనము అందరూ కూడా చేసే మిస్టేక్. బట్ 1 వీక్ వరకు కూడా వెయిట్ చేయవచ్చు. ఆటోమేటికలీ స్పాంటేనియస్గా లేదా న్యాచురల్గా ఈ ఇన్ఫెక్షన్ అనేది తగ్గే అంతవరకు వెయిట్ చేస్తే అది ఆల్వేస్ బెటర్ ఫర్ ది చైల్డ్. అండ్ మూడోది, యాంటీబయాటిక్స్ ఎప్పుడు వాడాలి? యాంటీబయాటిక్స్ వాడడానికి కొన్ని స్పెసిఫిక్ ఇండికేషన్స్ అనేవి ఉంటాయి. నెంబర్ 1, బాబు చూడడానికి చాలా డల్గా ఉన్నాడు లేదా ఫీవర్ చాలా ఎక్కువగా ఉంది. మూడోది, ఓరల్ ఇంటేక్ సరిగా లేదు. నాలుగోది, శ్వాస తీసుకోవడానికి చాలా ఇబ్బంది పడుతూ ఉన్నాడు, ఆయాసం అంటూ ఉంటాము, పక్కలు ఎగేయడం అనేది. ఇటువంటి మనం గమనించినప్పుడు అటువంటి పరిస్థితుల్లో మాత్రమే మనము యాంటీబయాటిక్ వాడాలి. అది కూడా డాక్టర్ని సంప్రదించి వెయిట్కి తగ్గట్టు డోసేజ్ అనేది యాంటీబయాటిక్ ఉంటుంది. అండ్ లాస్ట్ అండ్ మోస్ట్ ఇంపార్టెంట్ పాయింట్, యాంటీబయాటిక్ ఒకవేళ వాడాల్సిన అవసరం వచ్చినప్పుడు ఆ యాంటీబయాటిక్ కోర్స్ అనేది మనం కంప్లీట్ చేయాలి. 5 డేస్ కానివ్వండి లేదా 7 డేస్ కానివ్వండి, కోర్స్ కంప్లీట్ చేయకపోతే నెక్స్ట్ టైం ఇన్ఫెక్షన్స్ మళ్ళీ రిపీటెడ్గా వస్తూ ఉంటాయి. సో ఈ పర్టిక్యులర్ థింగ్స్ మనం క్రమంగా రెగ్యులర్గా ఫాలో చేస్తే యాంటీబయాటిక్స్ వాడాల్సిన అవసరమే ఉండదు ఫస్ట్ ఆఫ్ ఆల్. రెండోది, న్యాచురల్గా ఈ ఇన్ఫెక్షన్ తగ్గేంత వరకు కూడా మనం వెయిట్ చేస్తే ఖచ్చితంగా అది బేబీ హెల్త్కి చాలా మంచిది.